我來看煞，咱欲來看泰國。泰國每一年4月份，滿21歲查埔人攏愛去抽籤仔，看今年敢是愛去做兵。毋過嘛，因為泰國軍中不當管教等等的問題誠濟，所以佇咧抽籤仔的現場，會當看著有幾仔個下性別者，希望會當申請延後做兵，或者是免做兵。若這个情形佇咧泰國算是真常咧出現。徵兵的報到櫃台頭前，真濟人提著個人資料佮通知單準備抽籤。也毋過會場內底所有幾若名真特別的看性別的人，𪜶攏是到徵兵年歲徵召入伍的人，準備欲借此申請延後，抑是免除兵役。穿白衫的卡尼卡今年23歲，這是伊第三擺來申請免除做兵。 คือวันนี้ค่ะจะเข้ามารับตรวจเลือกค่ะ แต่ว่าสองปีที่ผ่านมาค่ะเป็นผ่อนผันแต่ว่าปีนี้ค่ะพร้อมแล้วค่ะเพราะว่ามีหลักฐานทางการแพทย์มายื่นให้ค่ะ 佇隊伍內底有另外一名穿烏衫的跨性別女性桑羅布，因為今年拄好滿21歲，是頭一擺來申請延後做兵。伊嘛表示，若是徵兵官堅持要求伊做兵，伊嘛會接受。逐年4月，泰國攏會徵兵，就算是出家做和尚，只要年歲滿二十一歲的男性，攏需要用抽籤決定是毋是愛做兵，會一直抽籤到年歲滿26歲為止。紅色的籤代表愛做兵2年，烏色的籤就是今年免做兵，若是拒絕做兵，就愛服刑3冬。泰國是徵兵制度的國家，也毋過泰國軍隊一直傳出不當管教的軍中人權問題，造成真濟士兵佇咧軍中因為不明的原因無命，加上士兵閣真有可能愛去戰場，予泰國真濟少年人真驚愛去做兵。泰國民間真濟黨內嘛一直有要求廢除徵兵制度的聲音。佇咧泰國兵役法的規定內底，嘛接受做胸孔變性的查埔人，另外閣向軍方提交醫療證明文件，經過生理學家證明有性別認知的問題，軍方就應共𪜶分做第二類別的男性免除兵役，若無醫療證明的人，會予分去第三類別的男性，會當申請延後兵役，再由徵兵官來決定是毋是愛𪜶做兵。公視新聞來自東兵役。